माय डियर फ्रेंड्स एंड स्टूडेंट्स मैं आज इंग्लिश ग्रामार ऊपर एक खूब गुरुत्वपूर्ण टॉपिकर ऊपर भिडिओ लैसो ये भिडिओ विशेषको जिस केन्डिडेटे अपकामिंग यूपी टेटत बहुत विचार से खूब गुरुत्वपूर्ण हम यह भिडिओत मैं आलोचना करम प्रेफिक्स और साफिक्स प्रेफिक्स और साफिक्सनो कि प्रेफिक्सक उपसर्ग बुली कोआ हय और साफिक्सक अहमियत कि प्रत्यय बुली कोआ हय प्रत्यय और उपसर्ग सम्पर्के आमि अहमिया ग्रामारत पाइछो ए बिषये मय बितंके आलोचना करिम आरो ए भिडिओटो चोवार पिछत आपोनालोकर बेलेक कोनो ए टपिकर ऊपरत भिडिओ चोवार प्रयोजन नहब आरो भिडिओटो शेषत मय केबेटाओ एम सी किउ आलोचना करिम खुबै गुरुत्वपूर्ण एम सी किउ तार आगते मैं आन एटा कथा सराय दिब बिचारिछो मैं क्लास टेन और टुवेल्भर प्रतिटो लेसनर क्वेश्चन आन्सार धुनियाके प्रस्तुत करि आछो और ग्रामार और प्रतिटो टपिकर लेसन प्रस्तुत करि आछो बा प्रस्तुत अलरेडी करिछो तो कोनोबा क्लास टेन और टुवेल्भर स्टूडेंटे जदि ए नोट्सखिनि भल्के बहित लिखी लो परीक्षार प्रिपेरेशन लय आशा रखी इंग्लिश सब्जेक्ट खूब भल मार्क्स कैरी कर पार्टी इंग्लिश ग्रामार जिको टपिकर प्ले लिस्ट गई चेनेल प्ले लिस्ट गई यूट्यूब गई इंग्लिश लार्णिंग एकेडमी सार्च कर प्ले लिस्ट गई जिको टपिक पाई जा जिको एग्जाम रिलेटेड बोल पलम नक आरम्भ करूँ आज भिडिओ तो आज भिडिओ मैं आलोचना करम प्रेफिक्स और साफिक्स प्रेफिक्स मानने हल उपसर्ग और साफिक्स मानने हल प्रत्यय तो फर्स्ट मैं आलोचना लम प्रेफिक्स मानने उपसर्गनो कि व्हाट इज प्रेफिक्स तो प्रेफिक्स कि ए प्रेफिक्स इज ए वर्ड पार्ट एडेड टू द बिगिनिंग ऑफ ए वर्ड और बेस वर्ड दैट चेंजेस द वर्ड्स मीनिंग उपसर्ग शब्द आधार शब्द एटार आरम्भणित जोग दिया शब्द अंश जी शब्द तो अर्थ सलनी कर तो कि पालू जो प्रेफिक्स हल एने शब्द अंश अंश जी शब्द अंश तो कत जो कर रूट वर्ड मान मूल शब्द आगत व्यवहार कर आगते जैसे व्यवहार कर शब्द तो अर्थ कि हो जाए परिवर्तन हो जाए तो यह हल प्रेफिक्स प्रेफिक्स एट रूट वर्ड बेस वर्ड आगत व्यवहार कर शब्द तो कि अर्थ परिवर्तन हो जाए उदाहरण स्वरूप जेने के किसर्ग विस्तार आसे ठीक तेने इंग्रजीत बहु उपसर्ग आसे प्रेफिक्स आसे कि मैं केंबाटाओ खूब गुरुत्वपूर्ण उपसर्ग प्रत्यय सरी उपसर्ग प्रेफिक्स बाचि लैसो खूब इम्पर्टेन्ट तो एक हल जेने ए তাৰপিছত এফ তাৰপিছত এট তাৰপিছত আফটাৰ তাৰপিছত অল তাৰপিছত এমফি তাৰপিছত অটো তাৰপিছত বাই তাৰপিছত বাই তাৰপিছত সাৰকাম তাৰপিছত সাইকিউ তাৰপিছত ডি তাৰপিছত ডাই তাৰপিছত ডিজ তাৰপিছত ই তাৰপিছত এক্স তাৰপিছত এক্সট্ৰা তাৰপিছত অথবা প তাৰপিছত হেট্ৰ তাৰপিছত হোমো তাৰপিছত হোমিও তাৰপিছত হাইপাৰ তাৰপিছত ইন তাৰপিছত ইন্টাৰ তাৰপিছত ইন্ট্ৰ তাৰপিছত মিট তাৰপিছত মিছ তাৰপিছত নন তাৰপিছত অফ তাৰপিছত অন তাৰপিছত আউট তাৰপিছত অভাৰ তাৰপিছত পেৰা তাৰপিছত পষ্ট তাৰপিছত প্ৰি তাৰপিছত ৰি তাৰপিছত চাফ তাৰপিছত চুপাৰ তাৰপিছত তেল তাৰপিছত ট্ৰেন্স তাৰপিছত আন তাৰপিছত ভাইছ তাৰপিছত ৱেল এইবিলাক কি এইবিলাক হ'ল
প্রেফিক্স এইবিলাক কি করা হয় রুট ওয়ার্ডর আগত বহাই এটা নতুন শব্দ গঠন করা হয় আর সেই শব্দটোর অর্থ কি হয়ে যায় পরিবর্তন হয়ে যায়। এতিয়া আমি এইবর প্রেফিক্স ব্যবহার করে দুই এটা শব্দ আলোচনা করি। তো ফার্স্ট আইসু এ রুট ওয়ার্ড কি আছে ওয়ে, তারপিছত তার আগত কি ব্যবহার করা হয়েছে প্রেফিক্স কোড ব্যবহার করা হয় রুট ওয়ার্ডর আগত ব্যবহার করা হয়। ইয়াত কি হয়েছে ওয়ের আগত কি ব্যবহার করা হয়েছে এ ব্যবহার করা হয়েছে আর শব্দটো কি বেলেগ হয়ে গেছে এওয়ে হয়ে গেছে। তারপিছত শোর এটো রুট ওয়ার্ড ইয়ার আগত কি এ ব্যবহার করা হয়েছে এ শোর। তারপিছত এফ ইয়াত রুট ওয়ার্ড হল নর্মাল, নর্মালের আগত এট ব্যবহার এফ ব্যবহার করা হয়েছে আর ইয়াত রুট ওয়ার্ড হল সেন্ট ইয়ার আগত কি ব্যবহার করা হয়েছে এফ। ঠিক তেনেদরে এট এটো এটা প্রেফিক্স হয় ইয়াত ইয়ার আগত কি যোগ করা হয়েছে প্রেফিক্স এট। তারপিছত এডভোকেট ভকেটর আগত ভকেটটো কি এটো হল রুট ওয়ার্ড তার আগত এড ব্যবহার করা হয়েছে। তারপিছত আফটার ঠিক তেনেদরে আফটার ওয়ার্ডস তারপিছত আফটার গ্রোথ তারপিছত অল অলমাইটি তারপিছত অলমোস্ট তারপিছত এমফি এমফিবিয়াস তারপিছত এমফি থিয়েটার ঠিক তেনেদরে অটো অটোগ্রাফ অটোবায়োগ্রাফি তারপিছত বাই বাইনোকুলার তারপিছত বাইলিংগুয়াল এনেদরে শব্দবোৰৰ আগত প্রেফিক্স ব্যবহার করে নতুন নতুন শব্দ কি করা হয় গঠন করা হয় আর অর্থটো কি হয়ে যায় পরিবর্তন হয়ে যায়। নেক্সট ইসু সারকাম সারকামফারেন্স সারকাম নেভিগেশন তারপিছত সারকামস্টেন্স তারপিছত সার্কু সার্কুলার সার্কাস তারপিছত ডি ডিসেন্ট ডিক্রিজ তারপিছত ডাই ডায়মিটার ডাইলক এইবিলাক ভালকে মনে রাখিব যে কোনবিলাকে প্রেফিক্স কোড কোড ব্যবহার হয় হয়তো কেতিয়াবা আইডেন্টিফাই দিব আইডেন্টিফাই কৰিব দিব পাৰে বা প্রেফিক্সবোৰ ভালকে মনে রাখিব যে প্রেফিক্স কোনবোৰ হয় এই প্রেফিক্সবোৰ ভালকে মনে রাখিব যে প্রেফিক্স কোনবোৰ হয় হয়তো কেতিয়াবা কি আইডেন্টিফাই কৰিব দিব পাৰে যে ইয়াতে কি প্রেফিক্স যোগ কৰা হৈছে বা কি সাফিক্স যোগ কৰা হৈছে এনেকুৱা আইডেন্টিফাই কৰিব দিব পাৰে। সেইকাৰণে কি এইবোৰ মনত ৰাখিব লাগিব যে প্রেফিক্স কোনবোৰ হয় তেতিয়া সোনকালে উলিয়াব পাৰিব যেতিয়া আইডেন্টিফাই কৰিব দিব। তাৰপিছত আহিছো ডি ডিসেন্ট তাৰপিছত ডিক্রিজ তাৰপিছত ডাই ডায়মিটার তাৰপিছত ডায়লগ তাৰপিছত ডিস ডিসেপিয়ার তাৰপিছত ডিসঅর্ডার তাৰপিছত ই স্টেট তাৰপিছত স্পেশাল তাৰপিছত এক্স এক্সক্লুড তাৰপিছত এক্স স্টুডেন্ট তাৰপিছত এক্সট্রা এক্সট্রাঅর্ডিনারি এক্সট্রা সেলুলার তাৰপিছত ফরওয়ার্ড ফরসি তারপর হেট্রো হেট্রোজেনিয়াস তারপর হেট্রোডক্স নেক্সট হোমো হোমোজেনিয়াস হোমোসেক্সুয়াল তারপর হোমিও হোমিওপ্যাথি তারপর হাইপার হাইপারটেনশন হাইপার সেনসিটিভিটি নেক্সট আইসু ইন ইনক্লুড তারপর ইনওয়ার্ড তারপর ইনফ্রা ইনফ্রাস্ট্রাকচার তারপর ইনফ্রা সনিক তারপর ইম ইম্পসিবল ইম্প্রপার তারপর ইন্টার ইন্টারন্যাশনাল তারপর ইন্টারকন্টিনেন্ট এইবিলাক মই ইমান বুঝে দিব যত্ন নকৰিলো কারণ এনেকে মানে প্রতিটো শব্দ ভালকে বুঝে দিব গেলে বহুত সময় লাগিব। তো আগতে কৈ দিয়া হল যে প্রেফিক্সবোৰ কি হয় রুট ওয়ার্ডে যেনেকুৱা ইয়াত কি আছে পসিবল পসিবলৰ আগত কি রুট রুট ওয়ার্ডটো কি পসিবল ইয়াৰ আগত কি ব্যৱহাৰ কৰা হৈছে প্রেফিক্স ইন ব্যৱহাৰ কৰা হৈছে। তাৰপিছত প্ৰপাৰ ইয়াত প্ৰপাৰটো হল রুট ওয়ার্ড বা বেস ওয়ার্ড ইয়াৰ আগত কি ব্যৱহাৰ কৰা হৈছে ইন প্রেফিক্স ব্যৱহাৰ কৰা হৈছে। তো মই ইমান বিধংকে কব গলে বহুত সময় লাগিব সেইকাৰণে মই অলপ থুলমূলকৈ কৈ আছোঁ। তাৰপিছত ইন্ট্ৰ এইটো প্রেফিক্স ইয়াত কি ইন্ট্ৰ দি ইন্ট্ৰডিউচ তাৰপিছত ইন্ট্ৰডাকশ্যন তাৰপিছত ইৰ ইৰেগুলাৰ ইৰিস্পেন্স ইৰিস্পন্সিবল তাৰপিছত মিট মিডনাইট তাৰপিছত মিড ডে তাৰপিছত মিছ মিছইউজ মিছফৰচুন তাৰপিছত নন ননচেন্স নন পেমেণ্ট তাৰপিছত অফ অফশ্বুট
অপশোর, তারপর অন অনলুকার, তারপর আউট আউটসাইড আউটকাম। নেক্সট আইসু ওভার ওভারকাম ওভারলুক, তারপর প্যারা প্যারাফ্রেজ প্যারাগ্রাফ, তারপর পোস্ট পোস্টপোন, তারপর পোস্ট গ্রেজুয়েট, তারপর প্রি প্রেডিক্ট প্রিকশন, তারপর রি রিসেট রিঅ্যারেঞ্জ, তারপর সাব সাবটাইটেল সাব ব্রাঞ্চ, তারপর সুপার সুপার পাওয়ার সুপার ন্যাচারাল, তারপর টেলি টেলিফোন টেলিভিশন, তারপর ট্রান্স ট্রান্সফর্ম ট্রান্সপোর্ট, তারপর আন unavail unwise, tabisat uni uniform unanimous, tabisat ase wise wise principal, tabisat wise chancellor, tabisat well well done, tabisat welcome. Eneke ki kora hoy prefix bor mane kono eta root word er agot bohai কি করা হয় এটা নতুন ওয়ার্ড গঠন করা হয় আর তার অর্থটো কি হয়ে যায় ব্লেক হয়ে যায় যেনকা কি ইয়াতে ডান এটা হল রুট ওয়ার্ড ইয়ার আগত কি ওয়েল ব্যবহার করা হয়েছে তারপর কাম এটা হল রুট ওয়ার্ড তার আগত কি ব্যবহার করা হয়েছে ওয়েল ব্যবহার করা হয়েছে প্রেফিক্স তো এবার প্রেফিক্স বড় ভালকে মনে রাখিব হয়তো দিব পারে যে ওয়েল শব্দ দিলে দিয়ার পিছত তিনিটা অপশন দিলে আর দি দিলে যে ইয়াতে কি প্রেফিক্স ব্যবহার করা হয়েছে বা কি সাফিক্স ব্যবহার করা হয়েছে এনেকুৱা দিব পাৰে। আই থিংক প্রেফিক্সৰ আৰু কোনো প্ৰবলেম নাই, পাৰিলে এইখিনি মুখস্ত কৰি ল'ব। নেক্সট আমি আহিছো সাফিক্স লৈ, সাফিক্স কি আলোচনা কৰিবলৈ যত্ন কৰিম। এতিয়া সাফিক্স হ'ল প্ৰত্যয়, প্ৰত্যয় আমি সকলোৱে জানো অসমীয়াত পাইছো যে প্ৰত্যয় এটা শব্দৰ শেষত ব্যৱহাৰ কৰা হয়। আৰু সাফিক্স, হোৱাট ইজ সাফিক্স, সাফিক্স নো কি, এ সাফিক্স ইজ এ ৱৰ্ড ৱৰ্ড এডেড টু দ্য এণ্ড অফ এ ৱৰ্ড অৰ হা বেচ ৱৰ্ড দেট চেঞ্জেছ দ্য ৱৰ্ডছ মিনিং। প্ৰত্যয় হৈছে শব্দ বা আধাৰ শব্দ এটাৰ শেষত যোগ কৰা এটা শব্দ অংশ যি শব্দটোৰ অৰ্থ সলনি কৰে। তো কি পালোঁ যে সাফিক্স হ'ল এনেকুৱা এটা শব্দৰ অংশ যি শব্দৰ অংশটো ক'ত ব্যৱহাৰ কৰা হয় এটা মূল শব্দৰ ৰুট ৱৰ্ডৰ বা বেচ ৱৰ্ডৰ শেষত ব্যৱহাৰ কৰা হয় আৰু কি শব্দটো বেলেগ এটা শব্দ হৈ যায় আৰু অৰ্থ কি হৈ যায় পৰিৱৰ্তন হৈ যায়। এজ ফৰ এক্সাম্পল যেনেকৈ কি আছিল ইয়াৰ আগত আমি আলোচনা কৰিলোঁ প্ৰেফিক্সবোৰ আলোচনা কৰিলোঁ, ঠিক তেনেদৰে চাফিক্সো কিছুমান আছে, বহুতে চাফিক্স আছে, তাৰ ভিতৰত মই ইম্পৰ্টেণ্ট কেইবাটাও চাফিক্স ইয়াত আলোচনা কৰিম। যেনেকুৱা এভেল, তাৰপিছত অল, তাৰপিছত এ চি, তাৰপিছত আই এবল, তাৰপিছত এইচ, তাৰপিছত আৰ্কি, তাৰপিছত এৰি, তাৰপিছত ক্ৰেচি, তাৰপিছত ক্ৰেট, তাৰপিছত ডম, তাৰপিছত ই ইডি, তারপর ইই, তারপর ইএন, তারপর ইআর, তারপর ওআর, তারপর ইডব্লুএস, তারপর ফুল, তারপর হুট, তারপর আইএল, তারপর আইওএন, তারপর আইএসএইচ, তারপর আইভিই, তারপর আইএসএম, তারপর আইএসটি, তারপর এলইএসএস, তারপর এলওয়াই, তারপর এমইএনটি মেন, তারপর মস্ট, তারপর নেস, তারপর ও সি কে, তারপর ও ইউ এস, তারপর আর ওয়াই, তারপর শিপ, তারপর সাম, তারপর টি এইচ, তারপর ওয়ার্ড, তারপর ওয়াই। এইবর এইবর হল কি সাফিক্স মানে প্রত্যয়, এইবর কি ইংরেজি শব্দর মানে রুট শব্দর শেষত বহাই কি করা হয় এটা নতুন শব্দ গঠন করা হয় আর কি শব্দটির অর্থ কি পরিবর্তন হয়ে যায়। এতিয়া আমি এইবোৰ ব্যৱহাৰ কৰি কেইবাটাও কৈ শব্দ আলোচনা কৰোঁ। যেনেকুৱা ফাৰ্ষ্ট আছে কি এবেল, এবেল এইটো কি ৰুট ৱৰ্ড আছে ৰেচপেক্ট, ইয়াৰ শেষত কি ব্যৱহাৰ কৰা হৈছে এবেল ব্যৱহাৰ কৰা হৈছে, তাৰপিছত ৰুট ৱৰ্ড আছে পৰ্ট, তাৰপিছত লাষ্টত কি ব্যৱহাৰ কৰা হৈছে এবেল respectable, তাৰপিছত portable, তাৰপিছত all, ইয়াত কি herbal, শেষত root word টো কি আছে, root word টো আছে herb,
लास्ट कि एल की प्रत्यय जो कर कलोनी इत कि एल की प्रत्यय जो कर प्रेफिक्स जो कर एसी सुप्रीम शेष कि एसी वाई व्यवहार कर प्रत्यय तार पास आई वि एल इ रिवर्सिबल रिवर्स इत कि आई वि एल इ कि जो कर डेबल ईडर कि जो कर आई वि एल इ जो कर एज जेने बंडेज बंड शब्द तो कि रूट वर्ड यार शेष कि व्यवहार कर एज व्यवहार कर ठीक तेने आर्की मोनार्की तार पास एरि डेमोक डिक्शनारी तार पास क्रेसी डेमोक्रेसी तार पास क्रैफ्ट उडक्रैफ्ट तार पास डम किंगडम तार पास किंगडम तार पास फ्रीडम एने सफिक्स कि व्यवहार कर तार पास आई जेने टेल्ट तार पास फिडार्ट टेल यू रूट वार्ड इत कि इडि कि सफिक्स जो कर फिडार इत इडि जो कर सफिक्स तार पास इ जेने एमप्लय एमप्लय टू रूट रूट वार्ड इत इ जो कर पे इ पे टू रूट वार्ड इत इ जो कर मन रख तार पास इ एन चिकेन अक्सेन तार पास इ आर टीचार तार पास टीचार तार पास ओ आर सेलर क्रिएटर तार पास इ एस एस लायनेस तार पास पोएट्स तार पास फुल यूजफुल डिलाइटफुल तार पास हुड चाइल्डहुड तार पास बॉयहुड तार पास इल यूटेंसिल सिविल तार पास आई ओ एन टेंशन रिलेशन तार पास आई आई एस एस यू कि प्रेफिक्स है तो चाइल्डिश तार पास बॉयिश शेष व्यवहार कर चाइल्ड रूट वार्ड तार पास आई एस एस यू कि प्रेफिक्स है तार पास बॉयिश बॉय टू हल रूट वार्ड तार शेष कि व्यवहार कर आई एस एस व्यवहार कर तार पास आई वि एक्टिव पेसिव तार पास आई एस एम हिरोइज्म इगोइज्म तार पास आई एस टी आर्टिस्ट नोवेलिस्ट तार पास लेस यूजलेस होमलेस तार पास ली होमली मेनली तार पास मेंट मूवमेंट एचिवमेंट तार पास मोस्ट टॉप मोस्ट सुपर मोस्ट तार पास नेस्ट काइंडनेस स्वीटनेस तार पास ओक बुलक तार पास हिलक तार पास ओ यू एस ग्लोरियस तार पास रिलीजियस तार पास आर वाई स्लेवरी पोएट्री तार पास शिप हार्डशिप तार पास फ्रेंडशिप इत फ्रेंड शब्द तो कि फ्रेंड शब्द तो हल रूट वार्ड इत कि शिप प्रेफिक्स जो कर तार पास इतना हार्ट हार्ट शब्द तो कि रूट वार्ड इत कि शिप शब्द तो कि जो कर तार पास सम यू कि सफिक्स है इतना सफिक्स कौन तो जो कर सम इतने हेन्ड टू हल रूट वार्ड तार पास ट्रावल यू रूट वार्ड इत कि सम सफिक्स कि जो कर तार पास टी एस स्ट्रेंथ तार पास बेट तार पास वर्ल्ड फॉरवर्ड बैकवर्ड तार पास वाई ट्रीटी माइटी तो यही आसिल सफिक्स और प्रेफिक्स आई थिंक बुझी पासे तो आको एबार आमी रिविशन करि लओ जे प्रेफिक्स और सफिक्स नु कि जे आमी पालो जे प्रेफिक्स होल এনেকুৱা এটা শব্দৰ অংশ যি শব্দৰ অংশটো কোড ব্যৱহাৰ কৰা হয় এনেকুৱা এটা শব্দৰ অংশ যি শব্দৰ অংশটো কোড ব্যৱহাৰ কৰা হয় কোনো এটা ৰুট ৱৰ্ডৰ আগত ব্যৱহাৰ কৰা হয় প্ৰেফিক্স মানে উপসৰ্গ আৰু কি তেতিয়া ৱৰ্ডটো মিনিংটো কি হৈ যায় চেঞ্জ হৈ যায় পৰিৱৰ্তন হৈ যায় আৰু এইবোৰ হ'ল প্ৰেফিক্স খুবেই ইম্পৰ্টেণ্ট মনত ৰাখিব
পাইলে বহিত লিখি লৈ এবোৰ মুখস্থ কৰি ল'ব যে প্ৰেফিক্স কোনবোৰ। তাৰপিছত কি পালো সাফিক্স, সাফিক্স কি, সাফিক্স হ'ল প্ৰত্যয়, সাফিক্স মানে হ'ল প্ৰত্যয়। প্ৰত্যয় কি, প্ৰত্যয় হ'ল শব্দৰ এটা অংশ, যি শব্দৰ অংশটো ক'ত ব্যৱহাৰ কৰা হয়, এটা ৰুট ৱৰ্ড মানে বেছ ৱৰ্ড মানে মূল শব্দৰ শেষত ব্যৱহাৰ কৰি ব্যৱহাৰ কৰা হয়, আৰু শেষত ব্যৱহাৰ কৰাৰ লগে লগে সেই শব্দটো কি অৰ্থ পৰিৱৰ্তন হৈ যায়। আৰু পাৰিলে এই সাফিক্সখিনিও কি বহীত লিখি লৈ মুখস্থ কৰি ল'ব, তেতিয়া খুবেই কামত দিব। হয়তো কোনো চেণ্টেঞ্চ কেতিয়াবা কোনো চেণ্টেঞ্চত থকা কোনো এটা ৱৰ্ড বা সাফিক্সে যুক্ত থকা এটা ৱৰ্ড আইডেণ্টিফাই কৰিব দিব পাৰে, আৰু হয়তো এনেকুৱা আইডেণ্টিফাই কৰিব দিব পাৰে যে এই ৱৰ্ডটোত কি সাফিক্স ব্যৱহাৰ কৰা হৈছে, এনেকুৱা ধৰণৰ দিব পাৰে। সেইকাৰণে এইবিলাক বহীত লিখি লৈ মুখস্থ কৰি ল'লে খুবেই ভাল হ'ব। এতিয়া আমি কেইবাটাও এম চি কিউ আলোচনা কৰিবলৈ যত্ন কৰিম। Some most important MCQs. Number one, choose the correct option of the following. Yeah, the correct option is the correct option. This is the correct option. A is a prefix is added in the middle of the root or base word. মানে প্ৰেফিক্সটো ক'ত যোগ কৰা হয়, এটা বেছ ৱৰ্ডৰ মাজত যোগ কৰা হয়, তো মাজততো যোগ কৰা নহয়, এইটো নহ'ব। B দিয়া আছে এ প্ৰেফিক্স ইজ এডেড এট দ্য এণ্ড অফ দ্য ৰুট অৰ বেছ ৱৰ্ড, প্ৰেফিক্সটো ক'ত ব্যৱহাৰ কৰা হয়, ৰুট ৱৰ্ড বা বেছ ৱৰ্ডৰ মানে এণ্ডত ব্যৱহাৰ কৰা হয়, মানে শেষত ব্যৱহাৰ কৰা হয়, তো এইটো কি নহ'ব। তাৰপিছত C number D S A, a prefix is added at the beginning of the root or base word. So, it is correct. Because the prefix is used to be root word or base word. Or, it is used to be used to be used. So, this is the hotic option. D S A, none of the above. So, this is the hotic option. Option C. Option C. Then, সেকেণ্ড এক্সাম্পল লৈ আহিছোঁ। সেকেণ্ড এক্সাম্পলত দিয়া আছে চুজ দ্য কাৰেক্ট অপশ্যন অফ দ্য ফলোয়িং, ইয়াতো যে তলত দিয়া সঠিক অপশ্যনটো বিচাৰি উলিওৱা। অপশ্যন এ দিয়া আছে এ সাপেক্স ইজ এডেড ইন দ্য মিডিল অফ দ্য ৰুট অৰ বেছ ৱৰ্ড, এটা সাপেক্স ক'ত ব্যৱহাৰ কৰা হয়, ৰুট ৱৰ্ড মানে যিটো মূল শব্দ তাৰ মাজভাগত ব্যৱহাৰ কৰা হয়, তো মাজভাগততো ব্যৱহাৰ কৰাই নহয়, এইটো নহ'ব। বি অপশ্যন দিয়া আছে এ সাফিক্স ইজ এডেড এট দ্য এণ্ড অফ দ্য ৰুট অৰ বেছ ৱৰ্ড, সাফিক্স ক'ত ব্যৱহাৰ কৰা হয়, ৰুট বা বেছ ৱৰ্ডৰ এণ্ডত মানে শেষত ব্যৱহাৰ কৰা হয়, তো এইটো কাৰেক্ট অপশ্যন পালোঁ। তাৰপিছত চাওঁ, তাৰপিছত দিয়া আছে চিত এ সাফিক্স ইজ এডেড এট দ্য বিগিনিং অফ দ্য ৰুট অৰ বেছ ৱৰ্ড, সাফিক্স ক'ত ব্যৱহাৰ কৰা হয়, ইয়াত দিছে যে সাফিক্স এটা ৰুট ৱৰ্ড বা বেছ ৱৰ্ডৰ বিগিনিঙত মানে আৰম্ভণিত কি কৰা হয়, ব্যৱহাৰ কৰা হয়, তো এইটো নহ'ব। তো ইয়াৰ সঠিক অপশ্যন হ'ব অপশ্যন বি, অপশ্যন বি। নেক্সট আহিছোঁ থ্ৰী নম্বৰ লৈ। থ্ৰী নম্বৰত দিয়া আছে হুইচ অফ দ্য ফ্লোয়িং ইজ নট এ প্ৰেফিক্স, তলত কেইটামান অপশ্যন দিয়া আছে, তাৰে ভিতৰত কোনটো প্ৰেফিক্স নহয়, তো অপশ্যন এ দিয়া আছে ডাই, এইটো প্ৰেফিক্স হয়। তাৰপিছত বি অপশ্যন দিয়া আছে এক্সট্ৰা, এইটো প্ৰেফিক্স হয়। তাৰপিছত চি অপশ্যন দিয়া আছে হোমো, এইটো প্ৰেফিক্স হয়। তাৰপিছত নে ডি অপশ্যন দিয়া আছে নেচ, এই নেচটো কি নহয়, প্ৰেফিক্স নহয়, এইটো সাফিক্স, তো ইয়াৰ সঠিক অপশ্যন কোনটো হ'ব, সঠিক অপশ্যন হ'ব এনচাৰ ডি। নেক্সট আহিছোঁ ফোন নম্বৰ লৈ। Actually, it missed it. Serial number. It is phone number. It is 5 number.
which of the following is not a suffix? তলত দিয়া কোনটো suffix নহয়? তো এ দিয়া আছে ism, ism এটো কি হয়? suffix হয়। তাৰপিছত b কি দিয়া আছে? full এটো কি হয়? suffix হয়। তাৰপিছত re এটো কি নহয়? suffix নহয়। তাৰপিছত অপশন d কি দিয়া আছে? ock এটো কি হয়? suffix হয়। তো কি কৈছে কোশ্চেনত যে উইচ অফ দ্য ফলোইং ইজ নট এ সাফিক্স, তো এটো কি হয়? অপশন সি টু হয় প্রিফিক্স, তো ইয়ার সঠিক অপশন কি হব? অপশন সি। নেক্সট ফাইভ নম্বর লৈ আহিছো, এটো ফাইভ নম্বর হব। ফাইভ নম্বর দিয়া আছে what is the root word in the word preheat? A preheat শব্দ টোর root word কি? অপশন দিয়া আছে pre, তাৰপিছত অপশন b দিয়া আছে heat, তাৰপিছত অপশন c দিয়া আছে preheat, অপশন d দিয়া আছে heat pre, তো ইয়াৰ root word টো কি আছে? root word টো আছে ইয়াত root word টো আছে হিট, ইয়ার আগত কি প্রি প্রেফিক্স ব্যবহার করা হয়েছে, তো ইয়ার সঠিক অপশন টু কোনটো হব? হিট, তো অপশন বি ইয়ার কারেক্ট আনসার। নেক্সট আইসো, নেক্সট দিয়া আছে উইচ সাফিক্স ডু নট, উইচ সাফিক্স ডু ইউ অ্যাড to the word reason to make a new word? A reason jitu hobdo ase, a reason hobdo to logot kuntu suffix apnaloke bebar kuribo jarbabe eta notun hobdo hobo ba eta notun hobdo banaboloi reason root word to logot kuntu suffix bebar kuribo jitu suffix bebar kurile ki hobo hotik ki hobo eta mane word hobo। তো অপশন ই আছে, অপশন এ আছে শিপ, তো রিজনের লগত শিপ নহয়, রিজন শিপ নহয়। তাৰপিছত বি অপশন আছে আই ভি ই, তো এইটো কি হব? রিজন ইফ, রিজন ইভ নহয়। তাৰপিছত সি, এইটো যদি শেষত বহু হয় তেন্তে কি হব? রিজনেবল, এইটো কি হব? সঠিক অপশন হব। আৰু ডি আছে আই ও এন, রিজন ইয়ন, এইটোতো নহয় কেতিয়াও, তো ইয়াৰ সঠিক অপশন হব অপশন সি। তো এয়াই আছিল আজির ভিডিওটো, ভিডিওটো ভাল লাগিলে অবশ্যই মোৰ চেনেলটো সাবস্ক্রাইব কৰক আৰু বেল আইকনটো প্রেস কৰি ৰাখক যাতে পৰৱৰ্তী ভিডিও আপলোড কৰাৰ লগে লগে সোনকালে নোটিফিকেশ্যনটো পাই যায়। তো পিছত এটা ভিডিওত লগ পৰৱৰ্তী ভিডিওত, আজির ভিডিওটো ইয়াতে সামৰণি মাৰিছো।